আসসালামু আলাইকুম, welcome to Sylhet to London. আজকে আপনারা যে টেকা পয়সা দিছলা বিদেশ থাকি, দেশ থাকি, যে ভাই বইন অকল, আপনারা যে আমরার উপরে যে দায়িত্ব দিছলা, ইনশাল্লাহ আপনারার দায়িত্ব অনুযায়ী আমরা বাজার হাট করিয়া আর খানিগুলা আমরা তার মাঝে লইয়া আইছি। আর আমরা কিছু সময়র ভিতরে, 2-3 মিনিটর ভিতরে দেওয়া আরম্ভ অইযিবো। আর আমরা সব ইয়াত থাকমু, বাটাত থাকমু, লগে থাকমু। আপনারা সব লগে থাকুক্কা, জয়েন করুক্কা, শেয়ার করুক্কা। চেক করছে নেটওয়ার্ক। আর যেরা আছইন, প্লিজ আপনারা চেক করবা নেটওয়ার্ক ঠিক আছে নি, আর সাউন্ড হুনা যার নি, প্লিজ একটু জানাইবা। Thank you. আর আপনারা লগে থাকুক্কা। ঠিক আছে। আমরা যাইমুগি, স্টার্ট করি দিমু অখন। একজন, একজন, একজন। সো ভিউয়ার্স, আপনারা দেখতা পাররা, আপনারা যে আমানত আমরার গেছে দিছলা, আমরা আপনারার আমানত আমরা সমঝাইয়া দিরাম। আমরা 1000 মানষর খানি লই আইছি, 1000 মানষরে আমরা খানি দিমু। আমরা 2 নম্বর ক্যাম্পো আছি। আমরারে যারা ইখানোর প্রশাসন যারা আছইন, তারা আমরারে ক্যাম্প দিছইন, বিভিন্ন ক্যাম্পে আরো সাইডো, মানে অনেক বাদেও খানি চলের বা খানি দেওয়া অর। আমরারে 2 নম্বর ক্যাম্পো দেওয়া অইছে, একটা টোকন দেওয়া অইছে, পুলিশ, জেলা প্রশাসকের গেছ থাকি মানে টোকন দেওয়া অইছে। আমরা অউ টোকন অনুযায়ী আমরা 1000 মানষরে খানি দেখরা আপনারা, আমরা খানি দিয়ার। সো আপনারা দেখরা আমরা মোটামুটি শৃঙ্খলাভাবে দিয়ার, শৃঙ্খলাভাবে আমরা দিরাম, আপনারা দেখতা পাররা অবশ্যই। সো আপনারা সকল লগে থাকবা, আর যেরা দেখরা আপনারা লাইভ ভিডিও, আপনারা কইবা যে আমরার নেটওয়ার্কটা ঠিক আছে নি, আর ভয়েস ঠিক আছে নি, যদি ঠিক থাকে তে আপনারা কমেন্টর মাধ্যমে অবশ্যই জানাইবা। আর প্লিজ আপনারা সবে বেশি বেশি করি শেয়ার করউক্কা, কারণ আপনারার এক শেয়ারে হয়তো আপনারার মতন আর কেউ আমরার মাঝে হয়তো ইলাখান মানে অসহায় রোহিঙ্গাদের মানে পাশে আইয়া দাঁড়াইতা পারবা। আপনারা ভিডিওগুলা শেয়ার করউক্কা। আর আপনারা আজকে কেউ মাইন্ড করইন না জানো, কারণ আমরা হয়তো আপনারার কমেন্ট নিতা পারতাম না, কারণ আমরা অউ ঝামেলার মাঝে। সো আবু মেরাজ ভাইরে কইমু, আবু মেরাজ ভাই এক মাতবার লাগি। Thank you. Thank you, Jubel ভাই। সম্মানিত ভিউয়ার্স, আপনারা দেখরা আপনাইনতর আমানত আমরা আজকে কিতা করছি, লই আইছি উখিয়া 2 নম্বর ক্যাম্পো। 2 নম্বর ক্যাম্পো আমরা বিজিবি বা সেনাবাহিনীর গেছ থাকি টোকন লইয়া আইয়া স্টার্ট করছি। দেখতা পাররা আপনারা, মহিলা অকল আছইন, এরপরে আমরার এক লাইনো পুরুষ অকল আছইন, অসংখ্য মানুষ দেখতা পাররা আপনারা। তো আপনারা শেয়ার করবা, আর নেটওয়ার্ক সাউন্ড ঠিক আছে নি, সবটা জানাইবা প্লিজ। আমরা আছি আপনাইনতর লগে টেকনাফ উখিয়া। এই বাজারের নাম কি আঙ্কেল? কুতুপালং বাজারে আছি। দেখতে পাচ্ছেন 2 নম্বর ক্যাম্প থেকে সরাসরি আপনাদের সাথে লাইভে। তো আপনারা দেখতা পাররা, শেয়ার করবা, প্লিজ শেয়ার করতে ভুলবা না। আমরার শেয়ার দেখি অন্য ভাইয়াইন্তে আগুয়াইবা, আইবা এবং কিতা করতা আর আপনারা জানাইবা network, sound, camera সবগুলো ঠিক আছে নি। দেখতা পাররা ইকবাল ভাই, জুবেল ভাই আর আমরার উবায়েদ ভাইয়ে দিরা। ক্যামেরাত আছইন শেয়ার আলিম ভাই, আমি আছি আপনাইনতর লগে আবু মেরাজ। আমরা প্রায় অনেক দিন থাকি আছি, আজকে আমরা লাস্ট দিয়া আগামীকালকে ইন থাকি যাইমুগি। আর কেউ আমরারে টেকা উকা না দিলেও ভালা অইবো, আমরা দিতাম পারতাম নায়। আর নেক্সট যদি টেকা আরও বেশি উঠে ইনশাল্লাহ আমরা আইমু। তো আমরা বর্তমানে আছি উখিয়া শরণার্থী ক্যাম্প, রোহিঙ্গাদের শরণার্থী ক্যাম্প থেকে 2 নম্বর ক্যাম্প। উবায়েদ ভাই, উবায়েদ ভাই, ব্যানারটা একটু ধরাইন। ঠিক আছে, ঠিক আছে। আপনারা দেখতা পাররা সিলেট টু লন্ডনের মাধ্যমে দেওয়া অর। এখন একটু মাতিবা আমরার শেয়ার আলিম ভাই। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ বিদেশর ভাই বইনান সকল যেনো আছইন, জয়েন করবা, লাইনটা দেখবা, দেখাও না। অউ দেখতা পাররা আপনারা, লাইন ভাংরা। ওকে, আপনারা দেখতা পাররা, অনেক মানুষ আইছইন, লাইন বান্ধা। আপনারা যারা যারা দিছইন, আপনারা যারা যারা দিছইন, তো দেখতা পাররা, আর দেখতা পাররা প্রচুর মানষে যেন খানি নিতা চাইরা, কেউ অনেক জোয়া আছইন। আস্তা দিন উপাস আছইন, উপাসর লাগি কিন্তু ওই দেখা বিশৃঙ্খলা সৃষ্টি অই যার। ইনা কে আগে নিতো, কে পরে নিতো। আর আমরা আইয়া আজকু দেখতাম পারলাম, আজকু আইয়া যে ঢুকিয়াউ যে ক্যাম্প হিসাবে দিলাইছইন, যারা যারা ত্রাণ লইয়া আইরা বিভিন্ন জাগা থাকি ত্রাণ দিরা, বিভিন্ন ক্যাম্পো দিলা বাটি বাটি, যোন কেউ আইরো ক্যাম্পো বাটি বাটি, 2 নম্বর ক্যাম্প, 5 নম্বর ক্যাম্প, ওলা ওলা করি করি দিলাইছইন। এখন একটু শৃঙ্খলার মধ্যে আইছে, রোহিঙ্গা যারা যারা আছলা বা মানে পিপল আছইন, মানে এখন একটু শৃঙ্খলা আছে, শৃঙ্খলাভাবেও দেওয়ার সব ত্রাণগুলা। আর তারা সকলে পাইরা, রোহিঙ্গা যারা আছইন সবে পাইরা, ত্রাণ যারা যারা দিরা সকলে পাইরা। আর আপনারা, আমরার সিলেট লন্ডনর ভিউয়ার্স, আপনারা দেখতা পারছইন, আপনারার টেকার যে সরঞ্জাম লইয়া আইছি, ওই সরঞ্জাম আমরা এখন দিলাইরাম। রোহিঙ্গা যারা যারা আছইন, একদিন খাইছইন না, সকালে খাইছইন না, অবভিয়াসলি তারা দিবাও। দেখতা পাররা আপনারা যে তারা পেটো ভুক লাগছে, পেটো ভুকর কারণে তারা কিতা করে। একটু দেখরা আপনারা কিতা, অনেক মানুষ ভিড় করা। ওবায় ফোকাস করো, ওবায় করো। দেখতা পাররা আপনারা, আমরা আছি আপনাদের লগে। ওগু ফোকাস করো ভাই। জুবেল ভাই, এখন একটু মাতিবা আমরার জুবেল ভাইয়ে, উবায়েদ ভাই, উবায়েদ ভাইয়ে, সরি, উবায়েদ ভাইয়ে মাতিবা। বিসমিল্লাহির রহমানির রহিম। দেশ ও দেশর বাইরা সব সিলেট টু লন্ডন সব ভিউয়ার্স সকলরে আমার পক্ষ থাকি এবং সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আন্তরিক শুভেচ্ছা ও অভিনন্দন। আজকে আপনারা জানইন, দীর্ঘ 7 দিন ব্যাপী এই ত্রাণ কার্যক্রমর লাগি আমরা সিলেট থাকি টেকনাফর উদ্দেশ্যে রওনা দিছলাম। আজকে আমরা এই ত্রাণ কার্যক্রম সম্পন্ন করাত যাইরাম। আশা করি 1-1.5 ঘন্টার ভিতরে এই কাজগুলা সম্পন্ন অইব। সকাল থাকি অনেক বৃষ্টি আছিল, বৃষ্টি অতিক্রম করিয়াও আমরা অনেক বাধা বিপত্তি অতিক্রম করিয়া আজকে এই ত্রাণ দিরাম। এরা অসংখ্য মানুষে, অধিকার হারা মানুষে ত্রাণ নিরা, যারা বঞ্চিত, তারার দেশ থাকি এই বাংলাদেশো আইছইন, অসহায় মানুষ ত্রাণ নিরা। আপনারা দেখরা যেন আমরার জুবেল ভাই, ইকবাল ভাই, তারা অক্লান্ত পরিশ্রম কররা এবং এই অধিকার হারা মানুষরে ত্রাণ দিরা। আপনারা জানইন যেন মানুষ মানুষের জন্য এই স্লোগান বুকর মাঝে ধরিয়া আজকে আমরা সিলেট টু লন্ডন পরিবার এই উখিয়ার 2 নম্বর ক্যাম্পো আইছি। আপনারা দেখরা অসংখ্য মানুষরে ত্রাণ দিরাম। ইনো এর আগেও অনেক দেখছি, আমরা আওয়ার আগেও এক ত্রাণ দেওয়া অইছে চিটাগাং সিটি কর্পোরেশনর মেয়রর পক্ষ থাকিয়া। তারপরেও আমরা ইখানো দেখরাম যে আমরার জুবেল ভাই, আবু মেরাজ ভাই, শেরে আলিম ভাইয়ে ত্রাণ দিরা। খুব ভাল লাগের যে জিনিসটা অনেক চেষ্টা করছি অনেক দিন ধরিয়া যেন এই অসহায় মানুষর পাশে দাঁড়াইতাম, অসহায় মানুষরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি কিচ্ছু করতাম। এই রোহিঙ্গা মুসলমানরে আমরা আসলেই মনে কররাম কিছু হয়তো বা তারার লাগি আমরা করতা পারছি। আপনারা জানইন যে ইখানো প্রায় 5 থাকি আনুমানিক 7 লক্ষ মানুষ এই রোহিঙ্গা মুসলমান বা বাংলাদেশ আইছইন। আপনারা দেখবা চাইন নেটওয়ার্কটা ঠিক আছে নি, কারণ ইখানো নেটওয়ার্কে খুব বেশি প্রবলেম করের। আর আমরা রাডার দি উন্নত একটা রাডার আনাইছি হাওয়াই। এই রাডারটার মাধ্যমে আমরা লাইভও আইছি। এর আগেও আপনারা জানইন বুধবার লাইভও আইয়া নেটের কারণে ডিসকানেক্ট অই গেছে। আমি জুবেল ভাইরে অনুরোধ জানাইমু একটু সামনে আওয়ার লাগি, দেখানির লাগি। আস্তে আস্তে। ভিউয়ার্স, আপনারা আমরার লগে থাকউক্কা, আর সবে like, comment, share মারউক্কা। আপনারা দেখতা পাররা যে অনেক মানুষ লাইন ধরছইন। আমরা প্রথমে মহিলা যারা আছইন তারারে দিছি, এখন পুরুষ, বাট রিসেন্ট আমরা আবার দিমু মহিলা অকলরে। তো আপনারা দেখতা পাররা আসলে মোটামুটি একটু শৃঙ্খলাভাবেও একটা আমরা দিয়ার, আপনারা দেখতা পাররা মানে লাইন ধরাই আমরা দিয়ার। সো সবে প্লিজ বেশি বেশি করি শেয়ার করউক্কা। আপনারা যে আপনারার আমানত আমরার গেছে যে দিছলা, আপনারা বিশ্বাস করিয়া যে আমরার গেছে দিছলা, আমরা ঠিকমতো আপনারার এগুন আমরা যত সময় ধরি এগুলা আমরা দিতাম পারছি না, সো আমরা জানো শান্তি পাইরাম না। তো এখন দেওয়া স্টার্ট করছি মোটামুটি, আমরা জানো একটু মানে শান্তি পাইরাম। আপনারা দেখতা পাররা অলরেডি আমরা দেওয়া স্টার্ট করি লাইছি। আর গাড়িত আরও পর্যাপ্ত পরিমাণ মাল আছে, আমরা 1000 মানুষর খানি লই আইছি। কেন আমরা 1000 মানুষরে খানি দিয়ার, চিরা দিরাম, গুড় দিরাম, আর এখানো আমরা পানির ব্যবস্থা করছি না, ও কারণে গাড়ি অলরেডি মানে এখানো ইয়ে আছে, পানির ব্যবস্থা করা আছে। পানি আমরা সরকারে বা প্রধানমন্ত্রী শেখ হাসিনায় টিউবওয়েলের ব্যবস্থা করিয়া দিছইন, বা বিভিন্ন ক্যাম্প আছে, ক্যাম্পর মাঝেও পানি দেওয়া আছে। আপনারা দেখতা পাররা যে মানে যে রোহিঙ্গাগুলা যে মানে অনেক রোহিঙ্গা কেন ইয়ার জড়ো অইছইন, আপনারা দেখতা পাররা সবে। সো ইকবাল ভাইরে কইমু এখন মাততা লাগি, আর আমি যাইমু এখন অনো। আমরা ইকবাল ভাই এবার আপনার লগে মাততা। ধন্যবাদ জুবেল ভাই। আমরা আপনারা সবে দেখতা পাররা যে আমরা সবও আমরা ভাইয়াইন সবও আমরা কামল আছি, যার কারণে আপনারার লগে মাততাম পারি না। আপনারা সবে শেয়ার করউক্কা, সবে শেয়ার করউক্কা। দেখতা পাররা প্রচুর মানুষ আইছইন। আমরা 1000 প্যাকেট খানি লইয়া আইছি, শুকনা খানি। আর আপনারা যে আমানত দিছলা আমরারে বিশ্বাস করিয়া, যে বিশ্বাসর মর্যাদা ইনশাল্লাহ আপনারা জানইন আমরা কতটুকু রাখতাম পারছি। আপনারা যে দায়িত্ব দিছলা, আপনারার ও দায়িত্বটা টেকা দিয়া আমরা পাঁচো ভাইয়ে মিলিয়া আমরা মালটা কিনছি, কিনিয়া আজকে প্যাকেট করি লইয়া আইছি। তো ধন্যবাদ, আপনারা লগে থাকউক্কা, আমরা ইয়ে করিয়ার। আর মেরাজ ভাই আইছইন, মেরাজ ভাই লিম মাইক্রোফোন, আর আমি আছি ক্যামেরাত। Thank you Iqbal ভাই। আসলে আমরা দেখতা পাররা আপনারা, আমরা 2-3 দিন থাকি কক্সবাজার, সমস্ত চিটাগাং সব জাগাত মেঘ বৃষ্টি খুব বেশি অর। আজকে মেঘ বৃষ্টি আছিল, এর বাদে থুড়া আগে কমছে। তে কমা বাদে কিতা অইছে, আপনারা দেখতা পারছইন যে বর্তমানে উপলব্ধি করতা পারছইন যে কত মানুষরে দিয়ার আমরা, এর বাদে রাস্তাঘাট দেখলে বুঝতা পাররা যে কিলা মেঘ বৃষ্টি দের বা কিলা ফেক অইছে। তো আপনারা লগে থাকউক্কা ভিউয়ার্স, আর প্লিজ জানাইবা আপনারা যে কিলা অর ভিডিওটা, like comment share দিয়া। আর কিতা অর, আপনি এখানে একটু আউটে যান, লাইক কমেন্ট দিয়া জানাইবা। আর প্লিজ চেক করবা যে আপনারা নেটওয়ার্ক সাউন্ডটা আজ ঠিক আছে নি, আমরারে কমেন্ট করি জানাইবা। বারবার একটা কইরা, আমি নেটওয়ার্ক প্রবলেম, আমরা চিটাগাং থাকি একটা উন্নত প্রযুক্তির রাডার আনছি খালি লাইভ করার লাগি, আপনাইনতর লাগি। আপনাইনতে কষ্ট করি টেকা দিছইন, কষ্টর টেকাগুন আমরা আপনারে দেখাইতাম পারলাম অউ কারণে। আর ইনো অনেক মানুষ আছইন, দেখতা পাররা আপনারা। আমরা পর্যাপ্ত পরিমাণ প্রায় 11 জনরে দেওয়ার, 11, সরি, 1000 মানুষরে, ফ্যামিলিরে দেওয়ার ইয়ে লাগি আনছি। আর খুব কষ্ট করি হামাইছি যে 2 নম্বর ক্যাম্প একটা বাক্কা ফেক, ফেকর মাঝে আমরা পাও জুতা উতা খুলিয়া, সবতা খুলিয়া হামাইছি। গাড়িও কিতা অইছে, গাড়িও, গাড়ি গেছিল বাদে আমরা ডেকে ডেকে তুলিয়া লই আইছি। আপনারা কত মানুষ আইছইন। আমরা দেখি দুই একজনরে মাতাইতাম পারিনি, ও সাইডে যাইমু আমরা। আপনারা দেখতা পাররা, ইনো রোহিঙ্গা যারা আছইন, তাইন আমরা আছি 2 নম্বর ক্যাম্প বর্তমানে। ও দেখরা মেসাব অকল, তাইন আর একটা পার্টি থাকি। আপনারা কোন জায়গা থাকি আইছইন? রাজশাহী থাকি। তো আপনারা ফার্স্ট টাইম আইছইন না কিতা? হ্যাঁ, আমরা ফার্স্ট টাইম আসছি ইনশাল্লাহ। First time. হ্যাঁ, ফার্স্ট টাইম। আপনাদের রিলিফ দেওয়াগুলো শেষ হয়ে গেছে? হ্যাঁ, রিলিফ দেওয়া ইনশাল্লাহ শেষ হয়েছে। কোন ইয়ে থেকে, কোন সংস্থা থেকে না এমনি? না, আমরা সংস্থা হলো ইমাম মুয়াজ্জিন সমিতি এবং কবর খনন কমিটি, রাজশাহী মেহেরচণ্ডী, হ্যাঁ, পূর্ব মেহেরচণ্ডী থেকে আমরা আসছি এবং এলাকাবাসীরও সহযোগিতা ছিল এতে ইনশাল্লাহ। আমরা, ওকে, thank you. হ্যাঁ, ওয়েলকাম ভাই, thank you. Viewers, দেখতা পারছইন, রাজশাহী থাকি আরেক পার্টি আইছইন, আইয়া 2 নম্বর ক্যাম্পো দিছইন। আমরা আছি 2 নম্বর ক্যাম্পর বর্তমানে ত্রাণ দেওয়াত। আমি আছি, আমার আবু মেরাজ ক্যামেরাত আছইন, ইকবাল ভাই ত্রাণ দিরা, উবায়েদ ভাইয়ে বর্তমানে, জেবুল ভাই, জুবেল ভাই এবং শের আলিম ভাই, আপনারা দেখরা। তো দেখউক্কা আপনারা, প্লিজ জানাইবা network, sound, everything ঠিক আছে নি? Please R share করবা, প্লিজ শেয়ার করার ট্রাই করবা, আপনারা শেয়ার করার ট্রাই করবা। আমরা এই কেউরে মাতাইতাম পারিনি আমরা, মাতাইবার লাগি তো কেউরে দেখলাম না। সব লওয়ার ধান্দা, মানে কে কার আগে মাতাইতাম, গিয়া মাতাইতাম পারলাম না, মানে কে কার আগে গিয়া লইতো বার চান্দা, অকটা অইলো গি মেইন। আর ইনো আইন শৃঙ্খলা বাহিনীও আছইন, কিছু আছইন পিছে, আইন শৃঙ্খলা বাহিনী অন্তে সিরিয়াল করি দিরা, এক্সট্রা কেউ নিতো পারের না। আমরা দেখিয়ার আমরা, আপনারা দেখতা পাররা ভিউয়ার্স, আর আপনাইনতর টেকাগুলা, আমানতগুলা আমরা দিতাম পারিয়ার, একটা অইলো মেইন কথা। আর এখন মাতিবা জুবেল ভাই, জুবেল ভাইরে ডাকরাম, জুবেল ভাই আইয়া কিছু মাতিবা। তো thank you Meraj ভাইরে অত সময় মাতানির লাগিয়া। আর আমি দিছইন যে আপনার মাঝে একটু মাতো। তো আপনারা যে পয়সা দিছলা আপনারা, আমরা 1000 জন মানুষর খানি লই আইছি, যেটা আমরা আগেও কইছি, এখনো কইয়া যাইরাম। আর প্লিজ আপনারা যেরা ই ভিডিও দেখরা সবে শেয়ার করউক্কা, কারণ আপনারার এক শেয়ার কারণে হাজার হাজার মানুষে দেখবা, আপনার ফ্রেন্ড লিস্টো যারা আছইন তারা দেখবা। হয়তো প্রবাসী ভাই বোনরা যারা ই মানে ইলাখান কামো যে আগুয়াইয়া আইছইন, তো এর কারণে গিয়ারি আরো অনেক মানুষ হয়তো আগুয়াইতা পারবা, আগুয়াইতা পারবা। আর নরমালি আসলে আমার চউখর মাঝে একটু প্রবলেম অই গেছে, এখন গিয়ে আমি সানগ্লাস ইউজ করতে পারি বাধ্য অইরাম। সো আমি ইনো অনেক, ইকবাল ভাই, একটু বলে আগুয়াইবা, একটু তারারে মাতাই না। তো আমি একজন সম্ভবত রোহিঙ্গা বোধহয়, আমি রোহিঙ্গার সাথে একটু আলাপ করব। আপনারা সঙ্গে সঙ্গে দেখুন। আপনি কোথা থেকে আসছেন? হ্যাঁ? আপনি কোথা থেকে আসছেন? बर्मा, बर्मा से। বর্মা থেকে? কবে আসছেন? ও, ঈদের 7 দিন আগে। ঈদের 7 দিন আগে? না, না। ওইখানে বর্তমান পরিস্থিতি কি? হ্যাঁ? ওইখানে বর্তমান পরিস্থিতি কি? ওই জায়গার, আমাদের ভাষা বুঝো না? আসলে আপনারা ভিউয়ার্স, আপনারা মানে বুঝতে পারছেন, মানে তারা আমরার মাত আসলে বুঝইন না, আমরা শুদ্ধ ভাষা ইউজ কররাম, এরপরে কিন্তু তারা আমরার ভাষাটা তারা মানে বুঝতা পাররা না। সো ওদিকে, এদিকে মহিলা, এদিকে পুরুষ, আমরা লাইন ধরাইছি, লাইন ধরাইয়া খালি মানুষ আইতে আইরা, মানে পাহাড়ি ঢল। ইনো আমরা তো মানে 1000 হলো আইছি, কিন্তু এখানে মানুষ আছইন 5 থাকি 7 লাখ, 5 থাকি 7 লাখ মানুষ আছইন। বাট আমরা নায়, আরও অনেক সংস্থা আছে। আর সব ভাইয়াইন্তরে বিশেষ করি কইমু, আপনারা যেরা আছইন এই রোহিঙ্গা অসহায় ভাই বইন্তর পাশে আপনারা দাঁড়াউক্কা, তারারে একটু সাহায্যর হাত বাড়াইয়া দেউক্কা, কারণ তারা বড় অসহায়, অসহায়ের মাঝে আছইন। আপনারা যেরা আছইন, বিত্তবান যেরা আছইন এবং প্রবাসী ভাই বোন যারা আছইন, আমরার যেলাখান আপনারা, আমরার মাধ্যমে যেলাখান আপনারা রোহিঙ্গারে মানে সাহায্য সহযোগিতার হাত বাড়াইয়া দিছইন, আরও অনেক ভাই বোন যারা আছইন, আপনারা আউক্কা আগাইয়া। আর ভিউয়ার্স, আমরা আরো কথা শেয়ার করি, আমরা গেছে বৃহস্পতিবারে এখানো আইছলাম, আজকে পর্যন্ত আমরা আছি, আজকে আমরা লাস্ট। সো আমরা হয়তো আগামীকালকে যাইমুগি। আর আপনারারে অসংখ্য অসংখ্য ধন্যবাদ, যেরা আপনারা আমরারে এত মানে এই সম্মান দিছইন এবং অত বিশ্বাস করছইন, বিশ্বাস করিয়া আমরারে যে আপনারা এত ইয়ে করার লাগি আপনারারে সকলরে অসংখ্য অসংখ্য ধন্যবাদ। আর ইকবাল ভাই এইবার আমি যাইমু ক্যামেরাত, ইকবাল ভাই আরো মাতবা। ধন্যবাদ জুবেল ভাইরে। আর তারা মাতাইতাম কিতা, তারা খানি, যে আমরা যে শুকনা খাবার লই আইছি, তারা ব্যস্ত। আর অবশ্যই আপনারা যে টেকা পয়সা দিছলা, আমরা যে দিছলা আপনারা, আমরা যে আমানত হিসাবে দিছলা। আমি যে ইয়ার আসসালামু আলাইকুম, ভিউয়ার্স সকল, আপনারা দেখতা পারছইন ত্রাণ দেওয়ার খুব, আপনারা যেরা যেরা দেখরা এখন, প্লিজ শেয়ার করবা, শেয়ার করিয়া দেখাইয়া দিবা যেন কিলা ত্রাণ লওয়ার, কিলা নাওয়ার লওয়ার। আর আপনারা যেরা যেরা কমেন্ট কররা, thank you. অনেক মানষে দেখলাম জয়েন্ট অইছইন, শেয়ার করবা, শেয়ার করবা। ওই দেখতা পাররা। ওদিকে আসো, ওদিকে। তারা রোহিঙ্গা যারা আছইন, ক্ষুধার্ত, তারা ক্ষুধার্তর মাঝে ত্রাণ বিতরণ দেওয়ার। আপনারা যারা যারা টেকা দিছইন, টেকা দেওয়ার লাগি, আপনারা টেকা দেওয়ার লাগি যেন পাইছইন তারা, রোহিঙ্গা যারা যারা আছইন তারা পাইছইন, পাওয়ায় তারা খুব খুশি আছইন, যেন মানষে পাইছইন। আর thank you viewers, আপনারারে যারা যারা টেকা দিয়া সাহায্য করছইন রোহিঙ্গা পিপলরে, thank you আপনারারে, বিশেষ করি thank you আপনারারে যারা যারা টেকা দিছইন। আর বেশি বেশি করি শেয়ার করবা, শেয়ার করলে অনেকে দেখতে পারইন, আর দেখে আগুয়াই আইতে পারইন। অনে আমরা যে আছি, পটুয়াখালী ক্যাম্প, 2 নম্বর ক্যাম্পো আছি। তো আপনারা দেখতা পাররা, যারা যারা দিরা, তো দেখতা পারছইন। আর অনেকেই ঝামেলা সৃষ্টি অই যার ওই সাইডে, যারা যারা আছইন ওই সাইডে, আসলে যারা সকলে চার নিতো চার, তারা ক্ষুধার্ত চার, ক্ষুধার্ত তারা নিতো চার, একজনে না দুইজনে না নিতো চার, সবে নিতো চার। তো এর কারণে আমরা যে আইছি, আইজকু আইছি, আইজকু আইয়া দেখলাম ক্যাম্প বানানি অইছে, বিভিন্ন জাগাত বিভিন্ন সময় ক্যাম্প রাখা আছে। আর ক্যাম্পও দিয়ে ভালোই শৃঙ্খলা হচ্ছে, শৃঙ্খলার মধ্যে দিয়ে, ও শৃঙ্খলার মাঝ দিয়া কিন্তু ত্রাণ দেওয়ার। আর thank you আপনারা যারা যারা আছইন দেখবা। আর সো ভিউয়ার্স, আপনারা দেখতা পাররা এখানে রোহিঙ্গা যারা শরণার্থী আছইন তারা দেওয়ার। আর আপনারা বেশি বেশি করি শেয়ার করবা আর শেয়ার করিয়া সবরে জানাইয়া দিবা যেন কিলা দেওয়ার না দেওয়ার। আপনারা আছইন দেখতা পাররা। সো ভিউয়ার্স, আপনারা দেখতা পারছইন যে ওদিকে আও, ওদিকে আও। ও জুবেল ভাই, আমি জুবেল ভাইরে কইমু, ও আমরা ও সাইডে যাইমু, তো রোহিঙ্গা যারা আছইন তারারে মাতাইতাম পারমু। সো ভিউয়ার্স, আপনারা আছলা লগে, এখন আবার স্টার্ট অইছে। আর আপনারা জানাইবা আপনারা যে নেটওয়ার্ক ঠিক আছে নি, আর সাউন্ডটা ঠিক আছে নি, আর কমেন্ট করিয়া, কমেন্টর মাধ্যমে জানাইবা অবশ্যই। আর দেখতা পাররা এখানো মহিলা আছইন, পুরুষও আছইন। আগে মানে এক পার্টে মহিলারে দেওয়া অইছে, বাদর পার্টে পুরুষরে দেওয়া অইছে, এখন আরক পার্টে মহিলা অকলরে দেওয়া অর। আমি মেরাজ ভাইরে কইমু, আমরা একটু পিছনর দিক দিয়া যাইমু। আসলে বুঝলাম না এখানো আমরা কত সময় লাইভো থাকতাম পারমু করিয়া। আমরার আসমানর অবস্থাও খারাপ, বৃষ্টি আর। তো মেরাজ ভাই, আমরা একটু সামনের দিকে যাইমু আস্তে আস্তে। হবায় গিয়া আপনারারে একটা দেখাইমু। আর তারার লগে নরমালি আমরা মাতিয়া কুনু লাভ অইতো নায়, কারণ তারা আমরার বাংলা মাত বুঝইন না, এর কারণে আমরা তারার লগে মাততাম চাইরাম না। আর এখানো আরো অনেক মানুষ আছইন, আপনারা দেখরা। আর ওবায়দুর ভাই, তো মেরাজ ভাইরে কইমু যেন আওয়ার লাগি একটু। তো আরো ভাই আছে, আর ওবায়দুর ভাইরে কইমু আইয়া একটু মাতবার লাগি। ওবায়দুর ভাই আউক্কা, আর আমি যাই একটু কোনো বাদি গিয়ে ইয়ে করি, ওবায়দুর ভাই মাতবা। আমরা, আপনারা জানইন, এর আগেও আমরা কইছি যে আমরা 2 নাম্বার ক্যাম্পো আছি উখিয়ার। আমি ধন্যবাদ জানাই ভিউয়ার্স অকলতরে, যারা আজকে এই 3-4 দিন ধরি আমরারে সাহায্য করছইন এই ত্রাণ বিতরণ। অন্তরর অন্তঃস্থল থাকি, সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আপনারারে শুভেচ্ছা জানাই যে এই ত্রাণো আপনারা সহযোগিতা করছইন। আপনারার হেল্পর কারণে আজকে আমরা এই ত্রাণটা ঠিকমতো দিতা পাররাম। আপনারা যদি আমরারে সাপোর্ট ঠিকমতো না করতা, হয়তোবা আমরা এই ত্রাণটা আজকে হয়তোবা কমপ্লিট করতা পারলাম না নে। আর আপনারা জানরা সকাল থাকি প্রচুর পরিমাণে বৃষ্টি অর। আমরা প্রায় অখান থাকি 2-1 ঘন্টা আগে আইছি, বৃষ্টির কারণে ত্রাণটা দিতা পারছি না। একটা বাসাত, এলাকার যে ক্যাম্পো আইছি, অউ ক্যাম্পো একজন মেম্বার আছইন, তান সহযোগিতায় আমরা ইখানো এবং বিজিবির সহযোগিতায় আমরা এই ক্যাম্পো ইগুলা ডিস্ট্রিবিউশন কররাম। জি অয়, জি অয়, খালি মানুষ আইতেউ আছইন, আপনারা দেখরা, প্রায় অলরেডি প্রচুর মানুষ লাইনো দাঁড়াইছইন এবং অনেক মানুষ লাইনো দেখরাম আমি। জুবেল ভাই, ক্যামেরাটা লইয়া একটু সামনে আইন, আমরা ঘুরিয়া দেখাই আই যেন অনেক মানুষ ইখানো লাইনো দাঁড়াইছইন। রোহিঙ্গা মুসলমান যারা অসহায় অবস্থায় আছইন, এই তারারে আমরা হেল্প কররাম। আসলে হয়তোবা আপনারা সরাসরি না দেখলে বুঝতা পারতা নায় এরা কতটুকু কষ্টর মাঝে আছে, কিভাবে তারার দিন যার, কিভাবে রাইত যার। তারা জানইন আজকে 3 দিন যাবত কক্সবাজার সহ টেকনাফ বৃষ্টি, দিন রাইত 24 ঘন্টাই বৃষ্টি আছিল। এই বৃষ্টির মাঝে তারা কিভাবে থাকছইন আপনারা নিজ চোখে না দেখলে বুঝতা পারলা না নে। আমরা যখন গাড়ি দি কক্সবাজার থাকিয়া টেকনাফর উদ্দেশ্যে রওনা দিছি, তখন একটা ছেলে রাস্তাত, একটা সিলেটি লোকে একটা গাড়িত থাকিয়া 10 টেকিয়া একটা নোট ইটা মারি দিছইন। তখন ওই যে রোহিঙ্গা মুসলমান অকল আছইন, তখন পিছ থাকি গাড়ি আর ইটা খেয়াল করাত নাই, কিন্তু টেকাটা জাপটা মারি ধরাত লাগি গেছইন। মানে দেখতেও কিলাখান লাগছে যেন মানুষ আজকে কত অসহায়। ভিউয়ার্স, আমি মেরাজ ভাইরে কইমু একটু সামনে আওয়ার লাগি এবং দেখানির লাগিয়া। আমি এখন ইকবাল ভাইরে কইরাম আমরার উদ্দেশ্যে কিছু কওয়ার লাগিয়া। ভিউয়ার্স দেখতা পাররা, আর আমরার যে মানুষগুলো যারা আছে, আমরারও খালি মানুষ বাঁচলে আর তো আপনারার গেছ থাকি আমরা বিদায়ও নিমুগি। বিদায় বলতে আমরা আকাশর অবস্থাও ভালা নায়, আস্তে আস্তে মেঘও আওয়া আরম্ভ অই গেছে। আর দেখতা পাররা আমরা পাঁচো যে ভাই, আমরা পাঁচো ভাই, এনো আরো যেরা আছইন গ্রামর, তারা আমরারে হেল্প কররা। তো আপনারার গেছে আমরা বিদায় নিমু, কি দেখরা যেনে আমরা সবে অনো মিলিয়া বাটিয়ার। তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, thank you. আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।